สวัสดีครับ อยู่กับหน้างานไถฮุดนาคือเก่าครับผม มื้อนี้ เปลี่ยนบรรยากาศจักหน่อยครับ เพราะว่าบ่มีคลองบักถั่วครับมื้อนี้ พุ้นละครับ ไถขึ้นยาวขึ้นฮอดพุ้นละครับ ป่ายูคาพุ้นละ ทางหลังนี่ก็เป็นห้วยนะครับนี่ เป็นคูห้วยครับ หลังจากที่ฝนตกมาบ่แฮงครับ ก็สิไถเข้าน้อยๆ นี่แหละครับนี่ เปียกตาหน้าหน่อยๆ ครับผม ไถฮุดไว้ ฆ่าหญ้าไว้ว่าซั่นครับ เขาเจ้าว่า พา 62 มาคือเก่าแล้วครับ มื้อนี้ M6240 ครับ ใช้ดีครับ ใช้ดีอยู่ ไปครับ ไปไถนำกันครับผม ไถยากครับ ไฮ่นี่เป็นหินครับ เป็นดินแก่นๆ ไถ เขาไถไว้ตั้งแต่กบเฟืองพุ้นครับ มันแห้ง บาดนี้นี่แก่นครับ ไถเปียกๆ ไว้ บ่ได้ถ่ายให้เบิ่งจนจบเลยครับ ไฮ่นี่มันไถยากครับ หน้างานที่ได้ก็สิประมาณนี้แหละครับ หญ้าตายดีอยู่ มันแห้งเนาะครับเนาะ หญ้าตายเบิดซุต้นอยู่ดอกคือ นะครับ คลิปนี้ก็สิขอไว้ส่ำนี้ก่อนเนาะครับเด้อ ผมก็สิได้ข้ามไปเฮ็ดอีกคลองหนึ่งครับ อยู่หั่น ไถอีกครับ ยาวแล้วเนาะครับ คลิปนี้ก็ได้ ไว้เจอกันคลิปหน้าเนาะครับผม ขอบคุณที่เข้ามารับชมนะครับ ขอบคุณที่กดติดตามครับผม สวัสดีครับ